హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నా పేరు కస్తూరి రాజేష్ కుమార్. ఈ వీడియోలో నేను ఒక మెకానికల్ కీబోర్డ్ని అన్బాక్స్ చేస్తున్నాను. ఇది ఇంటెక్స్ కంపెనీ వాళ్ళది. ఇంటెక్స్ క్యాలిబర్ ప్లస్. ఇంటెక్స్ అనేది చాలా పాత కంపెనీ. నేను ఒక 15 years నుంచి యూజ్ చేస్తున్నాను. అంటే నా ఏజ్ ఇప్పుడు 39. నేను 25 years ఏజ్ ఉన్నప్పుడు కూడా ఇంటెక్స్ ప్రొడక్ట్స్ వాడాను. అంటే ఇంటెక్స్ స్పీకర్ ఉండేది అన్నట్టు ఒకటి, కాబట్టి నమ్మచ్చు ఈ కంపెనీ. అండ్ ఇది ప్రమోషనల్ వీడియో కాదు, నేను ఇది కొన్నాను. ఎంత కొన్నాను కూడా మీకు చెప్తాను. అండ్ దీని స్పెషాలిటీ ఏందో చెప్తాను. ఈ కీబోర్డ్ది ఇది ఒక మెకానికల్ కీబోర్డు. ఇందులో మీకు బ్లూ స్విచ్చెస్ మాత్రమే ఉంటాయి. మీకు వేరే ఆప్షన్స్ లేవు. రెడ్ అండ్ బ్రౌన్ తీసుకోవడానికి ఆప్షన్ లేదు. బ్లూ స్విచ్చెస్ని క్లిక్కీ స్విచ్చెస్ అంటారు, రెడ్ని లీనియర్ స్విచ్చెస్ అంటారు, అండ్ బ్రౌన్ని టాక్టైల్ స్విచ్చెస్ అంటారు. జనరల్గా గేమర్స్ అయితే రెడ్ స్విచ్చెస్ ప్రిఫర్ చేస్తారు. బ్లూ స్విచ్చెస్ ఏంటంటే బిగినర్స్కి బాగుంటుంది, టైపింగ్ వాళ్ళకి బాగుంటుంది, క్లిక్కీ సౌండ్ వస్తుంది, కొంచెం పక్క వాళ్ళకి ఇబ్బంది అయ్యే ఛాన్స్ ఉంటుంది. బ్రౌన్ స్విచ్చెస్ ఏంటంటే టాక్టైల్ ఉంటుంది అన్నట్టు, అది టైపింగ్కి బాగుంటుంది. లీనియర్ స్విచ్చెస్ చాలా సైలెంట్గా ఉంటాయి. అండ్ ఇది బ్లూటూత్ కీబోర్డు. యాక్చువల్ అంటే ఇది అమెజాన్లో మీకు ప్రైస్ 2000 రూపీస్ ఉంది, కానీ జియో మార్ట్లో 1200 రూపీస్కే ఉంది. ఎవరైతే ఈ వీడియో చూస్తారో వాళ్ళకు మంచి ఆఫర్. మీరు జియో మార్ట్కి వెళ్ళి కొనుక్కోండి. అమెజాన్లో సేమ్ ప్రోడక్ట్ 2000 రూపీస్ ఉంది, జియో మార్ట్లో 1200 రూపీస్ ఉంది. ఇది మెకానికల్ కీబోర్డ్ విత్ బ్లూ స్విచ్చెస్. ఒకటేమో బ్లూ స్విచ్చెస్ 50 million స్ట్రోక్స్ వరకు గ్యారంటీ ఉంటుంది మీకు, కానీ మొత్తం ప్లాస్టిక్ బాడీ ఉంటుంది. ఇది నేను చూశాను ఆల్రెడీ, ఒకసారి ఓపెన్ చేసి. మొత్తం ప్లాస్టిక్ బాడీ ఉంది, మెటల్ ప్లేట్ కూడా ఇవ్వట్లేదు. కానీ మీకు ఈ బడ్జెట్లో మీకు 3-in-1 మీకు వైఫై 2.4 GHz సపోర్ట్ చేస్తుంది, బ్లూటూత్ సపోర్ట్ చేస్తుంది, అండ్ కేబుల్ కూడా సపోర్ట్ చేస్తుంది. ఆబ్వియస్లీ 3 devices కనెక్టివిటీ. ఒకటేసారి మీరు 3 సిస్టమ్లకు బ్లూటూత్ ద్వారా కనెక్ట్ చేసుకోవచ్చు. అండ్ ఇక్కడ చూడండి 2.4 GHz నానో రిసీవర్ కూడా ఉన్నది. అండ్ 1.5 మీటర్ కేబుల్ ఉంటుంది, టైప్ సి కేబుల్. దాని ద్వారా కూడా మీరు కనెక్ట్ చేసుకోవచ్చు. ఇందులో మీకు బ్యాటరీ ఉంటుంది అన్నట్టు, ఇన్బిల్ట్ రీఛార్జబుల్ బ్యాటరీ. యాంటీ గోస్ట్ కీ సపోర్ట్ కూడా ఉంది. అడ్జస్టబుల్ లైట్ లెవెల్ ఉంది. RGB కూడా సపోర్ట్ చేస్తుంది, ఆబ్వియస్లీ 20 modes. అండ్ మీకు బ్లూటూత్ వర్షన్ 5.0, వైర్లెస్ కనెక్టివిటీ 10 meters ఉంటుంది రేంజ్. అండ్ ఇంతవరకు యూట్యూబ్లో దీన్ని ఎవరు అన్బాక్స్ కూడా చేయలేరు. ఈ ప్రోడక్ట్ మీకు జియో మార్ట్లో నేను సెర్చ్ చేసి 1200 రూపీస్కే దొరికింది, కానీ అమెజాన్లో 2000 రూపీస్ అలా ఉంది. ఇంటెక్స్ ఈజ్ ద ట్రస్టెడ్ కంపెనీ. ఇంటెక్స్ క్యాలిబర్ ప్లస్ మెకానికల్ వైర్లెస్ కీబోర్డ్. కానీ ఆప్షన్స్ ఇచ్చుంటే బాగుండేది, రెడ్ స్విచ్ అండ్ బ్రౌన్ స్విచ్. జనరల్గా నేను బ్లూ స్విచ్చెస్ని ఎక్కువ ఇష్టపడను, చాలా క్లిక్కీ సౌండ్ వస్తుంది. ఆల్రెడీ నేను బ్లూ స్విచ్ కీబోర్డ్స్ ఉన్నాయి కాబట్టి. చూడండి, మ్యానుఫ్యాక్చరింగ్ డేట్ వచ్చేసి July 2024, మోడల్ వచ్చేసి ఇక్కడ ఇచ్చారు WLK BM02 అని. అండ్ ఇది మెకానికల్ వైర్లెస్ కీబోర్డ్. ఇండియాలో తయారైంది, ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్. చాలా ఓల్డ్ కంపెనీ ఇంటెక్స్ అనేది, చాలామందికి తెలియకుండొచ్చు. నేను 90s కిడ్ కాబట్టి నాకు ఐడియా ఉంది. అండ్ ఆల్రెడీ దీని ఫీచర్స్ అన్ని చదివాను. దీనిలో పవర్ ఆన్ ఆఫ్ బటన్ కూడా ఉంటుంది. కీబోర్డ్ వెనకాల ఉంటుంది పవర్ ఆన్ ఆఫ్ బటన్ అనేది, అదొక మంచి విషయం. అండ్ ఇక్కడ అన్ని ఫీచర్స్ నేను ఆల్రెడీ మీకు చెప్పాను. డ్యూయల్ ఫీట్ అడ్జస్ట్మెంట్ స్టాండ్, ఇంక్లైనేషన్ క్లిప్స్ కూడా ఇస్తున్నాడు. ఇంకా టైం వేస్ట్ చేయకుండా దీన్ని ఓపెన్ చేసి చూపిస్తాను మీకు. బిగినర్స్, ఫస్ట్ టైం మెకానికల్ కీబోర్డ్ ఎవరైతే వాడుతున్నారో వాళ్ళకి ఇది బాగా సూటబుల్గా ఉంటుంది. కానీ ఇది 60% కీబోర్డ్, అంటే ఇది ఓన్లీ ఫర్ గేమర్స్కి అయితే బాగుంటుంది. ప్రొడక్టివిటీ వర్క్ అయితే అంత సెట్ అవ్వకపోవచ్చు మీకు, కానీ చాలా కాంపాక్ట్గా ఉంటుంది. మీరు బ్యాక్ ప్యాక్లా క్యారీ చేసుకోవచ్చు. ఇది వచ్చేసి మన కీబోర్డు. ఇది ఒక EPF ఫోమ్లో కూడా పెట్టారు నైస్గా. అండ్ దీని లోపల ఇంకేమి ఇచ్చారో చూద్దాము. ఒక 1.5 మీటర్ టైప్ సి కేబుల్ ఇచ్చారు. టైప్ సి కేబుల్ ఎల్ షేప్గా ఉంది. క్వాలిటీ అయితే బాగానే అనిపిస్తుంది. చూడండి, మీకు కీ క్యాప్ పుల్లర్ ఏమి ఇవ్వట్లేదు. ఇది బడ్జెట్ కీబోర్డు, కీ క్యాప్ పుల్లరు. అండ్ ఇందులో మనకు స్వాపబుల్ ఆప్షన్ లేదు. స్విచ్ పుల్లర్ అయితే అసలు ఇవ్వనే లేదు, ఎందుకంటే దీనిలో స్వాపబుల్ ఉండదు. మీకు స్వాప్ చేసుకునే ఆప్షన్ లేదు, డైరెక్ట్ వాడుకోవడమే. మీకు సోల్డరింగ్ ఉంటుంది అన్నట్టు, మీకు స్వాపబుల్ ఉండదు. స్విచ్చెస్ అనేవి సోల్డరింగ్ చేస్తారు ప్లేట్కి. జస్ట్ కీ క్యాప్ పుల్లర్ అన్నా ఇస్తే అయిపోతుండే, కానీ నా దగ్గర ఆల్రెడీ చాలా ఉన్నాయి. కానీ
చాలామందికి అది యాంగ్జైటీ ఉంటుంది ఒకసారి కీ క్యాప్ ఓపెన్ చేసి చూద్దాం అనేది. ఇప్పుడు ఇది నేను అన్ని పక్కన పెట్టేసి కీబోర్డ్ని చూపిస్తాను ఎలా ఉందో. కానీ ఈ కీబోర్డ్ ఏంటంటే మీరు ఇలా కొంచెం పైకి అన్ని చూస్తే మీకు ఇలా స్విచ్చెస్ కనిపిస్తాయి చూడండి. అన్ని బ్లూ స్విచ్చెస్ ఉన్నాయి ఇందులో. మీకు ఓపెన్ చేసి కూడా చూపిస్తాను. ఓకే, టైపింగ్ ఎక్స్పీరియన్స్ ఈజ్ గుడ్. బ్లూ స్విచ్చెస్ అలా ఎలాగో మనకు తెలుసు కదా. క్లిక్కీ సౌండ్ వస్తుంది. స్పేస్ బార్ కూడా కొంచెం స్టెబిలైజర్స్ యూజ్ చేస్తున్నాడు. ఎక్సెప్ట్ స్పేస్ బార్ ఇంకెక్కడ కూడా స్టెబిలైజర్స్ వాడట్లేదు. నేను ఆల్రెడీ ఈ షిఫ్ట్ కీని ఓపెన్ చేశాను అండ్ బ్యాక్ స్పేస్ని ఓపెన్ చేశాను. ఇక్కడ షిఫ్ట్ కీని ఓపెన్ చేసి చూశాను, ఎంటర్ కీని ఓపెన్ చేసి చూశాను. ఓన్లీ స్పేస్ బార్లో మాత్రమే స్టెబిలైజర్స్ని యూజ్ చేస్తున్నాడు. ఇంకా ఏ కీలో కూడా జనరల్గా 5 కీసెస్లో స్టెబిలైజర్స్ వాడతారు. ఒకటి షిఫ్ట్, ఒకటి స్పేస్ బార్, ఒకటి బ్యాక్ స్పేస్, ఒకటి ఎంటర్, ఇంకొక షిఫ్ట్. చాలామంది ఈ 5 కీస్లలోనే వాళ్ళు యూజ్ చేస్తారు స్టెబిలైజర్స్ని. కానీ వీళ్ళు ఓన్లీ స్పేస్ బార్లో మాత్రమే స్టెబిలైజర్స్ యూజ్ చేస్తున్నారు. ఇంకా మిగతా కీలో స్టెబిలైజర్స్ వాడట్లేదు. మీరు ఒకవేళ అప్గ్రేడ్ చేసుకోవాలనే ఆప్షన్ కూడా ఇవ్వట్లేదు. జనరల్గా స్టెబిలైజర్స్ కొంతమంది అప్గ్రేడ్ చేసుకోవాలనుకుంటారు. ఇక్కడ అప్గ్రేడ్ కూడా మీరు చేసుకోలేరు. అండ్ టోటల్ ప్లాస్టిక్ బిల్డ్, ఇదంతా కూడా ప్లాస్టిక్ బిల్డే. మెటల్ ప్లేట్ కూడా ఇవ్వట్లేదు, ఓన్లీ ప్లాస్టిక్ బిల్డే. మీరు వెనకాల చూసినట్టయితే మీకు 2.4 GHz డాంగిల్ ఇస్తున్నాడు. అండ్ ఇది మ్యాగ్నెటిక్ ఇస్తున్నాడు, అదొకటి మంచి విషయమే. నేను ఎక్స్పెక్ట్ చేయలేదు మ్యాగ్నెట్ ఉంటుంది అనుకోలేదు. నార్మల్గా మ్యాగ్నెట్ ఇస్తున్నాడు, అంటే మనకు కొంచెం స్ట్రాంగ్ ఉంటుంది మ్యాగ్నెట్ ఇది డాంగిల్. అండ్ ఇక్కడ ఆన్ ఆఫ్ స్విచ్ ఇక్కడ ఇచ్చాడు, ఆన్ చేద్దాం ఇప్పుడు. ఇంక్లైనేషన్ క్లిప్ ఇచ్చాడు ఇక్కడ, కానీ ఓన్లీ 1 ఇంక్లైనేషన్ క్లిప్పే ఇచ్చాడు. 2 ఇచ్చి ఉంటే బాగుండేది. ఒకటే ఇంక్లైనేషన్ క్లిప్ ఇచ్చాడు. అండ్ మనకి ఇక్కడ కొన్ని ప్యాడ్స్ ఇచ్చాడు స్కిడ్ కాకుండా. చూడండి, అక్టోబర్ 2024 అని ఇక్కడ ఉంది. 12 months వ్యారంటీ కూడా ఇస్తున్నారు, BIS సర్టిఫైడ్. ఇది ఆన్ చేయాలంటే బ్యాక్ సైడ్ స్విచ్ ఉంది ఇక్కడ ఆన్ చేస్తే మీకు కీబోర్డ్ ఆన్ అవుతుంది. అండ్ ఇది RGB లైటింగ్ సపోర్ట్ చేస్తుంది. బ్లూటూత్ లాగా ఉంది కాబట్టి మీరు కావాలంటే దీన్ని టీవీకి కూడా కనెక్ట్ చేసుకొని వాడుకోవచ్చు, ఫైర్ టీవీ స్టిక్ కూడా కనెక్ట్ చేసుకొని వాడుకోవచ్చు. అయితే ఆల్రెడీ కొంచెం పాస్ త్రూ లైట్ కూడా సపోర్ట్ చేస్తుంది. కీస్లో పాస్ త్రూ లైట్ కూడా సపోర్ట్ చేస్తుంది. మీరు చూడండి, అలెక్సా టర్న్ ఆఫ్ విప్రో. చూడండి, డార్క్ మోడ్లో కూడా మీరు కీస్ని చూడగలుగుతున్నారు. అలెక్సా టర్న్ ఆన్ విప్రో. కీస్ అయితే మీరు నైట్ టైంలో కూడా చూసుకోగలుగుతారు. కానీ ఇక్కడ యారో కీస్ని మీరు వాడుకోవాలంటే ఈ ఫంక్షన్ కీని ప్రెస్ చేసి వాడుకోవాల్సి వస్తుంది. ఎందుకంటే ఇది 60% లేఅవుట్ అంటారు. అదే మీకు 65% లేఅవుట్ కీబోర్డ్స్ కూడా చూపిస్తాను నేను. ఇది వచ్చేసి మీకు 65% లేఅవుట్ కీబోర్డ్. కొంచెం సైజ్ డిఫరెన్స్ చూడండి, మీకు కొంచెం ఒక కాలం ఎక్కువ ఉంటుంది సైజ్ ఇది. దీనిలో మీకు 61 కీస్ ఉంటాయి, దీనిలో మీకు 68 కీస్ ఉంటాయి. అది డిఫరెన్స్. ఇది 60% లేఅవుట్, ఇది 65% లేఅవుట్. ఇందులో 68 కీస్ ఉంటాయి, ఇందులో 61 కీస్ ఉంటాయి. కానీ దీనిలో మీకు యారో కీస్ని సెపరేట్గా వాడుకోవచ్చు. ఫంక్షన్ కీని ప్రెస్ చేసే అవసరం లేదు, మీకు సెపరేట్ యారో కీస్ ఉంటాయి ఇందులో. అండ్ ఇందులో మీకు పేజ్ అప్, పేజ్ డౌన్, డెల్, ఇన్సర్ట్ కీస్ కూడా ఎక్స్ట్రా ఉంటాయి. కానీ దీంట్లో మీకు యారో కీస్ని వాడుకోవాలంటే కంపల్సరీ ఫంక్షన్ కీని ప్రెస్ చేయాల్సి వస్తుంది. కానీ ఒక అడ్వాంటేజ్ ఏంటంటే దీనిలో బ్లూటూత్ ఆప్షన్ ఇస్తున్నాడు. మీకు 1200 రూపాయలకే వచ్చింది. అమెజాన్లో 2000 రూపీస్ అయితే నాట్ రికమెండెడ్. కానీ జియో మార్ట్లో 1200కి కొనుక్కుంటే మీకు మంచి ఆప్షన్. ఒక మెకానికల్ కీబోర్డ్ విత్ బ్లూటూత్ అంటే చాలా మంచి ఆప్షన్ బిగినర్స్కి. నా దగ్గర ఆల్రెడీ ఇంకొక మెకానికల్ కీబోర్డ్ కూడా ఉంది, నా ఛానల్లో అన్బాక్స్ చేశాను కానీ ఇంకా అప్లోడ్ చేయలేదు. ఇది యాంటీ గియర్ అన్నట్టు. ఇది 1450కి కొన్నాను నేను అమెజాన్లో. ఇది కూడా రెగ్యులర్గా ప్రైస్ 1700 ఉంటుంది, కానీ ఆఫర్లో 1450కి కొన్నాను నేను. యాంటీ స్పోర్ట్స్ మెకానికల్ కీబోర్డ్. ఇందులో కూడా మీకు స్టెబిలైజర్స్ ఇవ్వట్లేదు, ఓన్లీ స్పేస్ బార్లో మాత్రమే స్టెబిలైజర్స్ ఇస్తున్నాడు. కానీ మీరు అప్గ్రేడ్ చేసుకోవచ్చు, మీరు కావాలంటే సెపరేట్గా స్టెబిలైజర్స్ కొని ఈ కీస్లలో పెట్టుకోవచ్చు. కానీ ఇంటెక్స్ కీబోర్డ్లో మీరు స్టెబిలైజర్ పెట్టుకునే ఆప్షన్ కూడా ఇవ్వట్లేదు. ఇందులో మీకు స్వాపబుల్ స్విచ్చెస్ ఉంటాయి, మీరు కావాలంటే సేమ్ ఒటేమో స్విచ్చెస్తోని స్వాప్ చేసుకోవచ్చు. అండ్ ఇది వచ్చేసి మనకు మేజ్ జీ. ఈ మేజ్ జీ 65% కీబోర్డ్ ఇది.
దీని పేరు వచ్చేసి ఎంకే బాక్స్ అంటారు. ఇందులో కూడా స్వాపబుల్ స్విచ్చెస్ ఇవ్వట్లేదు, కానీ ఇందులో రెడ్ స్విచ్చెస్ ఉంటాయి, కొంచెం బాగుంటుంది టైపింగ్. ఇప్పుడు చూడండి, ఇది బ్లూ, ఇది రెడ్ లీనియర్ స్విచ్చెస్, అండ్ ఇది బ్రౌన్ స్విచ్చెస్, ఇది టాక్టైల్. ఇవన్నీ కూడా మీకు బడ్జెట్లో దొరికే కాంపాక్ట్ సైజు కీబోర్డ్స్. ఇది 60%, ఇది కూడా 60%, కానీ 65%. నాకు ఈ మూడిట్లో యాక్చువల్ టైపింగ్ ఎక్స్పీరియన్స్ ఇలా బాగా అనిపిస్తుంది, కానీ ఇందులో బ్లూటూత్ ఇవ్వడం అనేది నాకు చాలా నచ్చింది. నాకు ఇలా మల్టీ కలర్ RGB ఉంటే నచ్చదు, సింగిల్ కలర్ RGB నాకు నచ్చుతుంది. ఇందులో ఓన్లీ బ్లూ కలర్ సింగిల్ కలర్ ఉంటుంది, ఇందులో కూడా మల్టీ కలర్ RGB ఉంది. ఇప్పుడు మనం ఇందులో మీకు కీ క్యాప్ని ఓపెన్ చేసి ఎలా ఉందో చూపిస్తాను మీకు. చూడండి, నేను కీ క్యాప్స్ ఓపెన్ చేశాను. ఇక్కడ షిఫ్ట్ కీని ఓపెన్ చేశాను. బ్లూ స్విచ్ ఉంటుంది ఆల్రెడీ చెప్పాను మీకు, కానీ ఇక్కడ మీకు స్టెబిలైజర్స్ పెట్టుకునే ఆప్షన్ కూడా ఇవ్వట్లేదు. కానీ స్పేస్ బార్ ఓపెన్ చేసినట్టయితే ఆల్రెడీ 2 స్టెబిలైజర్స్ ఇస్తున్నాడు. ఇది ఒక మంచి విషయమే. ఇది కూడా ఇవ్వకపోతే అసలు నేను రికమెండ్ చేయకపోతుండే మీకు. అండ్ ఇక్కడ చూడండి, ఇక్కడ ఎంటర్ కీ ఓపెన్ చేశాను నేను. ఎంటర్ కీకి కూడా స్టెబిలైజర్స్ ఇవ్వట్లేదు, అండ్ స్టెబిలైజర్స్ అప్గ్రేడ్ కూడా చేసుకోలేరు మీరు. కానీ బ్యాలెన్స్ పర్వాలేదు, బాగానే ఉంది. లైక్ మీరు టైప్ చేసినప్పుడు బ్యాలెన్సింగ్ అయితే ఇంబ్యాలెన్స్ అవ్వట్లేదు, పర్వాలేదు, బాగానే ఉంది. అండ్ ఇది వచ్చేసి మీకు బ్యాక్ స్పేస్, దీనికి కూడా స్టెబిలైజర్ ఇవ్వట్లేదు, స్టెబిలైజర్ పెట్టుకునే ఆప్షన్ కూడా ఇవ్వట్లేదు. అండ్ ఇందులో మీకు RGB కూడా 20 మోడ్స్ అలా ఉంటాయి, చేంజ్ చేసుకోవచ్చు. మీరు చదువుకొని చేంజ్ చేసుకోవచ్చు. ఇప్పుడైతే ఇది బ్లూటూత్ పేరింగ్ మోడ్లో ఉంది. మనం బ్లూటూత్ని పేర్ చేసి కూడా వాడి చూద్దాం. ఇప్పుడైతే మీకు ఎలా ఉందో టైపింగ్ ఎక్స్పీరియన్స్ ఒకసారి చూడండి. బ్లూ స్విచ్చెస్ ఏంటంటే కొంచెం క్లిక్కీ సౌండ్ వస్తుంది, కొంతమందికి ఇది ఇష్టం ఉంటుంది. స్టార్టింగ్ బిగినర్స్ అయితే బ్లూ స్విచ్చెస్తో ట్రై చేయండి మీరు. లీనియర్ స్విచ్చెస్ ఏంటంటే 0 నాయిస్ ఉంటుంది అన్నట్టు, సైలెంట్గా ఉంటాయి. కానీ టైపింగ్ చేసే వాళ్ళకు బ్లూ స్విచ్చెస్ నేను రికమెండ్ చేస్తాను. అయితే దీని ఫుల్ వీడియో మళ్ళీ నేను నా ఛానల్లో అప్లోడ్ చేస్తాను. జస్ట్ దీన్ని టెస్ట్ చేసి నేను ఎలా ఉందో చెప్తాను. ఫ్రెండ్స్, ఈ కీబోర్డ్లో మీరు డిఫరెంట్ లైట్ మోడ్స్ని పెట్టుకోవచ్చు. మీరు లైట్ మోడ్స్ని చేంజ్ చేయాలంటే ఫంక్షన్ కీ అండ్ ఇక్కడ ఒక కీ చూపిస్తాను నేను. ఈ కీ ప్రెస్ చేయాలి, దాన్ని మనం బ్యాక్ / కీ అంటాము. అండ్ పైప్ సింబల్ ఉంటుంది చూడండి, ఈ పైప్ సింబల్ ఉన్న వర్టికల్ బార్ ఆర్ పైప్ సింబల్ అంటారు. ఫంక్షన్ ప్లస్ ఈ పైప్ సింబల్ని ప్రెస్ చేస్తే మీకు లైట్ మోడ్స్ చేంజ్ అవుతాయి. కావాలంటే మీరు చూడండి, ఇక్కడ RGB మోడ్స్. యాక్చువల్ అంటే నాకు ఈ మల్టిపుల్ RGBs నచ్చవు, సింగిల్ లైట్ కలర్ ఉంటే నచ్చుతుంది. కానీ మీకు ఇలాంటి బేసిక్ కీబోర్డ్స్లో ఇలాంటి ఆప్షన్సే ఇస్తాడు. ఇది లైక్ ఇండియా ఫ్లాగ్ థీమ్ లాగా ఉన్నాయి అన్నట్టు మనకు. ఇలా మీకు డిఫరెంట్ లైట్ మోడ్స్ ఉన్నాయి. మీకు కావాలంటే వీటిని చేంజ్ చేసుకోవచ్చు. ఇలా ఫంక్షన్ ప్లస్ వర్టికల్ బార్ ఆర్ పైప్ సింబల్ ప్రెస్ చేస్తే చేంజ్ అవుతాయి. ఫ్రెండ్స్, ఈ కీబోర్డ్ గ్రాస్ వెయిట్ వచ్చేసి 520 grams విత్ బాక్స్. నెట్ వెయిట్ వచ్చేసి 420 grams. చాలా లైట్ వెయిటే ఉంటుంది, ఎందుకంటే కంప్లీట్ ప్లాస్టిక్ బాడీ ఇది. అయితే నేను బ్లూటూత్ మోడ్ కూడా మనకు క్లియర్గా ఇచ్చాడు ఇక్కడ, ఫంక్షన్ ప్లస్ బ్లూటూత్ 1, 2, 3. అండ్ ఇది 2.4 GHz, ఫంక్షన్ ప్లస్ 2.4 GHz, ఫంక్షన్ ప్లస్ వైర్డ్. ఈ కీబోర్డ్లో Type-C పోర్ట్ అనేది చాలా వియర్డ్ పొజిషన్లో ఇచ్చాడు. రైట్ సైడ్ ఇచ్చాడు, ఇక్కడ రైట్ సైడ్ కార్నర్లో Type-C పోర్ట్ ఇచ్చాడు. ఇక్కడ పైనే ఇక్కడ ఉంటే బాగుంటుంది. యాక్చువల్ చాలా మందికి ఇక్కడ ఉంటే ఇష్టం, చాలా మందికి మధ్యలో ఉన్నా ఏం కాదు, కానీ ఇక్కడ ఉంటే చాలా మంది ఇష్టపడతారు. కానీ ఇది వచ్చేసి రైట్ సైడ్ ఇక్కడ లాస్ట్లో ఇచ్చాడు. ఫ్రెండ్స్, ఈ కీబోర్డ్ని నేను అమెజాన్ ఫైర్ స్టిక్కి కూడా పేర్ చేశాను. మీరు ఫంక్షన్కి ప్లస్ ERT ఈ మూడిట్లో దేన్నైనా సెలెక్ట్ చేసుకోవచ్చు, కానీ లాంగ్ ప్రెస్ చేయాలి. ఫంక్షన్ కీని ప్రెస్ చేసి ఒక 2-3 seconds ప్రెస్ చేయాలి. అయితే మీకు బ్లూటూత్ మోడ్ ఆన్ అవుతుంది. దెన్ మీకు యూ కెన్ పేర్. ఈ బడ్జెట్లో మీకు
వైర్లెస్ కీబోర్డ్ ఏది దొరకట్లేదు. అమెజాన్లో 2000 ఉంది అండ్ మనకు జియో మార్ట్లో 1200 రూపీస్ ఉంది. వెంటనే గ్రాప్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. గుడ్ బై ఫ్రెండ్స్, టేక్ కేర్, బై బై. Everything feels like you're sticky stuck. I'm lost, handcuffed to the bed where I sleep, don't give a fuck.